ชีวิตนี้บ่ต้องฮู้เบิดซุอย่างก็ได้ดอก แค่ฮู้โตเจ้าของก็พอ อย่าพยายามไปสอดส่องชีวิตผู้ใด อย่าพยายามเอาความฉลาดไปจับผิดคนอื่น อย่าพยายามเบิ่งแต่คนอื่นว่าดีหรือบ่ดี ให้เบิ่งโตเจ้าของว่าดีพอแล้วไป แนมเบิ่งข้อดีของคนอื่นเขานำ หัดชื่นชมคนอื่นให้เป็น โลกที่คิดว่าเฮาดีอยู่คนเดียวมันบ่ได้น่าอยู่ดอก ผู้ใดสิอยากมาคบหาแม่นบ่ล่ะ ความฉลาดมีประโยชน์ถ้าใช้ให้ถูกทาง ความโง่ก็มีประโยชน์ถ้าเฮ็ดเพื่อเอาตัวรอด บางเทื่อหัดแกล้งโง่ก็ได้ดอก โลกสิได้เปิดกว้างหลายขึ้น ฉลาดคักหลายก็เป็นภัย ถ้ามีแต่ใช้กดขี่คนอื่นลงต่ำ อย่าเฮ็ดโตสูงส่งจนคนอื่นเอื้อมบ่ฮอด อย่าเฮ็ดโตต้อยต่ำจนคนอื่นย่างข้ามได้ ให้เฮ็ดโตคือต้นหญ้า ต่อให้พ้อพายุใหญ่ปานใด ต้นหญ้าก็ลู่ไหวตามแฮงลม พอพายุพัดผ่านไป มันก็บ่ได้หักล้มคือจั่งต้นไม้แข็งกระด้างเด้ล่ะ